다시 완연한 봄입니다. 남서기류가 유입되면서 볼에 닿는 공기가 더욱 부드러운데요. 한낮 기온 제주 24도, 성산은 21도로 5월 중순에 해당하는 봄 날씨를 보이겠습니다. 그래도 해가 지면 이내 쌀쌀해지니까요. 외출하실 때 겉옷 하나 챙기시는 게 좋겠습니다. 이 문제는 바람입니다. 어제부터 제주 산지와 중산간, 북부와 추자도를 중심으로 강풍주의보가 발효 중인데요. 내일 새벽까지 이 특보는 이어지겠지만 오늘 낮부터 저녁 사이에는 소강 상태에 드는 곳이 있겠습니다. 오늘 하늘엔 가끔 구름 지나겠고요. 자세한 지역별 기온 살펴보시면 현재 제주는 20도, 서귀포는 18도로 포근하게 출발해 한낮에는 19도에서 24도 분포 보이겠습니다. 바람은 바다에서도 강하게 불겠습니다. 오늘 늦은 오후까지 남쪽 바깥 먼바다는 풍랑주의보가 내려져 있는데요. 전해상의 물결이 최고 3.5m로 높게 일겠습니다. 바다 안개도 짙게 끼는 곳이 있어 해상 안전사고에 주의하셔야겠습니다. 공항 날씨입니다. 현재 제주는 강풍과 급변풍경보가 내려져 있는데요. 강한 바람으로 인해 항공기 운항에 차질이 생길 가능성이 있습니다. 당분간 예년보다 따뜻한 봄 날씨가 이어지겠고요. 토요일 오후부터 일요일 오전까지 또 다음 주 화요일에 비 예보가 들어 있습니다. 날씨였습니다.